ছাড়ছো নি? দেখার নি? আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাসের যে যেখান থাকিয়া আমরার লগে আমরার লাইভো জয়েন অইবা, আমরা সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকিয়া আমি রুহুল এবং আমার লগে আছইন সায়েম ভাই, আমরা আপনারারে শুভেচ্ছা অভিনন্দন জানাইয়ার। সম্মানিত ভিউয়ার্স, আমরা আজকে আছি বিয়ানীবাজার উপজেলার থানার বাজার এলাকার সুনাই নদী থাকিয়া আছি। আজকে ইখানো ঐতিহ্যবাহী একটা নৌকাবাইচ প্রতিযোগিতা অনুষ্ঠিত অইবো। সো আমরা আপনারারে নৌকাবাইচ প্রতিযোগিতা ঘুরি ঘুরি আপনারারে দেখাইমু। আমরার লগে থাকবা। ঐতিহ্যবাহী নৌকা, অনেক ঐতিহ্যবাহী কিন্তু নৌকা অকল আইছে ইখানো, আপনারা দেখতা পারবা। আপনারা জানইন যে কুলাউড়া সাদিপুরর নৌকা সিলেট বিভাগর মাঝে একটা জনপ্রিয় নৌকা। এরপরে অনেক নৌকা আছে জনপ্রিয় নৌকা, তো সবর নৌকার দৌড় অইবো, আপনারা দেখবা। আপনারা আমরার লগে থাকউক্কা, আর যে যেখান থাকি দেখরা সবে শেয়ার করবা, আর আপনারার কিলা লাগের আমরারে জানাইবা। Thank you. Viewers, আমরা আপনারারে আজকে নৌকা বাইচটা আমরা ঘুরি ঘুরি দেখাইমু, আমরার লগে থাকবা। আর অল্প কিছুক্ষণর মধ্যে কিন্তু নৌকা বাইচ প্রতিযোগিতা শুরু অইযিবো। আর আপনারা দেখতা পাররা ইখানো দুইটা নৌকা আছে, অউ দুইটা নৌকার বাইচ কিন্তু স্টার্ট অইবো। ভিউয়ার্স, আপনারা কে কান থাকি দেখরা, আমরার সাউন্ড ঠিক আছে নি, আমরার সবটা ঠিক আছে নি, প্লিজ আমরারে জানাইবা। দেখতা পাররা ইখানো দুইটা নৌকা কিন্তু প্রস্তুত অলরেডি, নৌকা দুইটা প্রস্তুত, অল্প কিছুক্ষণর মধ্যে কিন্তু দৌড় শুরু অইযিবো। প্রথম দৌড় অইবো সাদিপুরর নৌকা আর খানেঙ্গর বাজারর নৌকা, অউ দুইটা নৌকায় কিন্তু দৌড় শুরু অইবো। আপনারা দেখবা আজকে কিন্তু অনেক জমজমাট একটা নৌকা বাইচ প্রতিযোগিতা। ই নৌকা বাইচ প্রতিযোগিতা দেখার লাগি কিন্তু সিলেট বিভাগর বিভিন্ন অঞ্চল থাকি কিন্তু হাজার হাজার মানুষ আইয়া উপস্থিত অইছইন এই সুনাই নদীত। আপনারারে আমরা সব কিছু দেখাইমু, আমরার লগে থাকবা। আর কে কান থাকি দেখরা, আমরার সাউন্ড এভরিথিং ঠিক আছে নি, প্লিজ আমরারে জানাইবা। দেখতা পাররা দুইটা নৌকা কিন্তু প্রস্তুত অর, দুইটা নৌকা কিন্তু অলরেডি প্রস্তুত অর, নৌকা দুইটার দৌড় কিন্তু শুরু অইযিবো। জাজে যখন বাঁশি বাজাইবা, তখন রেফারিয়ে যখন বাঁশি বাজাইবা, তখন কিন্তু আজকের কাঙ্ক্ষিত সেই নৌকা বাইচটা শুরু অইযিবো। হাজার হাজার দর্শক, আসলে দর্শক দেখি আমরা অনেক, যে বাংলাদেশর যে গ্রামীণ যে খেলাধুলা আছে, এগুলা দেখার লাগি যে মানুষ খুব উৎসুক থাকইন, ইটার আসলে দৃষ্টান্ত নজির স্থাপন করছে আজকের এই সুনাই নদীর পারো হাজার হাজার দর্শক। তো আমরা আপনারারে দেখাইতাম পারমু, একটু পরেউ কিন্তু আমরার দৌড়টা শুরু অইযিবো। আমরা আজকে সুনাই নদীর পারো যে দর্শক আছইন, সবরে ঘুরাই ঘুরাইয়া দেখাইবার চেষ্টা করমু। আপনারা কে কান থাকি দেখরা, আমরারে জানাউক্কা, আপনারার কিলা লাগের বা আপনারা প্রবাসো যারা আছলা, কতদিন থাকি আপনারা অইবো নৌকা বাইচ দেখছইন না বা দেশো থাকা অবস্থায় কিতা আপনারা নৌকা বাইচ ইলাখান, বিভিন্ন উপজেলা থাকি আইয়া যেখানো নৌকা বাইচ অইতো আপনারা কিতা অংশগ্রহণ করতা নি নৌকা বাইচ দেখার লাগি বা নৌকা বাইচ প্রতিযোগিতাটা আপনারার গেছে কিলা লাগে আমরারে একটু জানাইবা। তো আমরার সায়েম ভাই আছইন আমরার লগে। সায়েম ভাই, কিতা খবর আপনার? ভালা নি? জি ভাই, আলহামদুলিল্লাহ, আমি খুব ভালা। আজকে অত সুন্দর একটা নৌকা বাইচ প্রতিযোগিতাত আমি যে নিজে অংশগ্রহণ করতাম পারছি, আমি কিন্তু ডাইরেক্ট নৌকা চালানিত না, আমি আপনারারে লাইভ দেখানিত যে অংশগ্রহণ করতাম পারছি, আসলে আমি খুব শুকরিয়া জানাই। আমার হয়তো বা নৌকা বাইচ প্রতিযোগিতা এটা ফার্স্ট না, আরো অনেকবার দেখছি। খুব এনজয়েবল একটা মুমেন্ট আর কি বলা যায়। অনেক মানষে ইখান দেখে আমি জানি সচরাচর। এমনও আছে আমি দেখছি যে নৌকা ডুবি যার, এরপরও লাফালাফি চলে নৌকার মাঝে। কেউর আবার দেখি যে লুঙ্গি খুলিয়া পড়ি যার, এরপরও নৌকা চালানি বন্ধ অর না, বুঝছো না নি? নৌকার এটা কিন্তু বাংলার ঐতিহ্যবাহী একটা আকর্ষণীয় জিনিস। আপনারা সারাও জানইন যে নৌকা বাইচ প্রতিযোগিতা ইখান কিন্তু একটা খুব আকর্ষণীয় জিনিস। আর ইখানো শুরুতেও তারা গান গাইন, "মাঝি বাইয়া যাও রে অকল দরিয়ার মাঝে, আমার ভাঙ্গা নাও রে মাঝি বাইয়া যাও রে।" শুনাইবা নি একটু? আমি আসলে এই গানটা পুরাপুরি পারি না, এরপরও আমি এখন হালকা পরিসরে আর কি আপনারারে একটা গান শুনাইমু। তো শুরু অইছে না যেহেতু, আমরা এখানে হালকা কিছু গানও আপনারারে শুনানি যায় আমি মনে করি। অলরেডি নৌকা রেডি অর, আপনারা দেখরা যে অলরেডি তারা নৌকা ready or, already দুইটা নৌকা প্রস্তুত। আর আপনারারে হালকা পরিসরে একটা গান শুনাইলাই। মাঝি বাইয়া যাও রে, অকুল দরিয়ার মাঝে আমার ভাঙা নাও রে, মাঝি বাইয়া যাও রে, মাঝি বাইয়া যাও রে, অকুল দরিয়ার মাঝে আমার ভাঙা নাও রে, মাঝি বাইয়া যাও রে। আরো যদি আপনারা পারইন বাকি অংশ কমেন্টো জানাইবা, এর পরের অংশটা কিতা গানর। আপনারা দেখরা যে চতুর্দিক দিয়া হাজার হাজার মানুষ দাঁড়াই রইছে, ইখানো খালি বেটাইন না, বেটিনও আছে, বুঝছইন নি? স্পেশাল গেস্ট ইখানো আছইন এবং আমরার অনেক ভাইয়াইনও আছইন, অনেকে লুঙ্গি টুঙ্গি ফিন্দে আইছইন, কারণ পানির মাঝে রিস্ক আছে। আমরা কিন্তু লুঙ্গি ফিনতাম পারছি না, অথবা আমরা সরি, পরবর্তীতে ইনশাল্লাহ যখন আমরা আবারও কুনু ধরনের লাইভ করমু, লুঙ্গি ফিন্দিয়া পুরা মতে প্রস্তুতি নিয়া আইমু। আজকে হঠাৎ করে কাম অই গেছে, আর আমরা অলরেডি আপনারারে নৌকা বাইচ প্রতিযোগিতা দেখানির লাগি আমরা নিজেরাও প্রস্তুত, সিলেট টু লন্ডন চ্যানেলও প্রস্তুত। আপনারা যারা এই মুহূর্তে আমরার লাইভো অংশগ্রহণ কররা, তারা কিন্তু একটা দায়িত্ব পালন করা লাগবো, এটা অইলো গিয়া আমরার লাইভটা আপনারা শেয়ার দেওয়া লাগবো। এটা খুবই ইম্পর্টেন্ট একটা বিষয়। আপনার একটা শেয়ারে কিন্তু দেশ বিদেশের প্রত্যেকটা মানষে দেখবো। সো এটা খুবই ইম্পর্টেন্ট, আপনারা অবশ্যই নিজ দায়িত্ব এটা পালন করা লাগবো। আর যারা এই মুহূর্তে দেখরা নৌকা বাইচ, দেখউক্কা কত বইটা, হাজার হাজার বইটা। সরি, আজান দের, আজানের পরে আবার মাতমু। হাকালুকি, হাকালুকি কানুনগোর বাজার বড়লেখার রকেট, ওটাও প্রতিযোগিতা করবা, তাদের ড্রেস নাই। এটা রকেট গতিতে চলবো না? রকেট গতিতে চলবো, জি। এটার নাম রকেট দেওয়া হইছে। রকেট দেওয়া হইছে। একটু বিশ্লেষণ। জি। আমি যেটা থিঙ্ক করলাম, আমরা দেখছি যে ডাচ বাংলার একটা অ্যাপস আছে নাম রকেট, আর তাইন তাইন নৌকা বাইচ প্রতিযোগিতার নৌকার নাম দিছইন রকেট। সো এটার মাঝে কিন্তু আছে। রকেট আমরা যেটা জানি যে বুম গতিতে চলে, দেখবা অউ বাদে দেখবা একবার লাস্ট মাথাত গেছে গিয়া। সো এটার মাঝে একটা রোমান্টিকতা আছে, আকর্ষণীয় কুনু বিষয় আছে, হয়তোবা তারা সব ইয়াং, খাইয়া মোটা অইয়া আইছে সারা। সো আজান দের, খুবই দুঃখিত, পরে মাতিমু। আজান তো, আজান তো, আজানের পরে ইনশাল্লাহ আমরা নৌকাত কিন্তু নৌকা বাইচ প্রতিযোগিতা দেখার লাগি হাজারো দর্শক আছইন। আমরা একজন একজন করে দেখাইমু। আজান দের। আজান, আজান, আজান। এদিক দিয়ে আন্দাই। এরে, এদিক দিয়ে আন্দাই। দেখো, এদিকে আছে, ওটা ঠিক আছে। ও ঠিক আছে। বুঝছো না রে? দাদা, আগে যাওয়া লাগবে, নাইলে শেষ। বাবা, আমরা একটু আগে যাও। এরে, ও আস্তে আস্তে আগে যাইতা কই। এনে বেশি দিয়ে গেছে। আটক তো। বেশি স্পিড দেওয়ার দরকার না, আস্তে আস্তে। অল্প স্পিডে যাইবা। যখন নৌকা ছাড়বা, তখন স্পিড বাড়াইবা। তো ভিউয়ার্স, অখন যাও। এখন থেকে শুরু করিলে। আগে যাও, অখন খুব বাজে। ওই, ওই। তাহলে এক কাম করইন, আপনারা ওয়াই নিয়ে নেন, একটু ঘুরা দিয়ে। কানুনগোরা সাদিপুর। তাহলে বেশি। এরে, যাও না, এরে। যাইতাম ভাই, একটু সামনে যাই। না, না, সামনে না, ওই। বলছি, একে একটু গিয়া ঘুরি। এটা কি তারা এক দুয়ো মারতে মারতে আমরা তাকে পরে ওই, ওই, আমরা অন্তই স্টার্ট দিই। এখান থেকে স্টার্ট দিল। ভিউয়ার্স, অলরেডি আজান শেষ, আমরা আসলে নামাজো যাওয়া উচিত আছিল। আপনারারে নৌকা বাইচ প্রতিযোগিতা দেখাইমু করি কিন্তু যাইতাম পারছি না, আপনারা আবার ক্ষমা দৃষ্টিতে দেখবা। ইনশাল্লাহ আমরা নামাজ পড়মু, আপনারা কেউ কিন্তু আমরা নিয়া টেনশন করার কোনো দরকার নাই। আমরা এই মুহূর্তে আছি আপনারারে নৌকা বাইচ প্রতিযোগিতা দেখানির লাগি। আপনারা দেখরা অলরেডি আমরা সোনাই নদী, সোনা দিয়া মুড়ানো যে নদী, ও নদীত আমরা আছি। এই নদীত বড় বড় মাছও পাওয়া যায়, বাইক মাছ, কিতা বাঘ মাছ। আর আপনারা দেখরা এখানে কিন্তু নারী পুরুষ উভয় মিলিয়া আমরার নৌকা বাইচ প্রতিযোগিতা দেখরা। আমরা জানতাম যে যে কোনো ধরনের খেলা নারী পুরুষ উভয় দেখার মতো একটা গ্রহণযোগ্যতা আছে। আজকে আপনারা দেখরা যে এই বিয়ানীবাজারর মাটিত এবং সোনাই নদীর পারো হাজার অঞ্চলের বিভিন্ন বিভাগ থাকি মানুষ আইছইন এখানো নৌকা বাইচ প্রতিযোগিতা দেখার লাগি। এবং অনেকেও আমি আগে থাকি খবর পাইছি যে আগেও কুটুমবাড়ি আইয়া বই রইছইন নৌকা বাইচ প্রতিযোগিতা দেখতা। কুটুমবাড়িত মজার মজার খানি খাইরা, হ্যাঁ, কুটুমবাড়িত মজার মজার খাবার খাইরা এবং তাইন তাইন অউ নৌকা বাইচ প্রতিযোগিতা দেখরা। অলরেডি আমরার কাছে লাগের নৌকা মনো ছাড়িদের, ছাড়িদের ভাব একটা, নৌকা ছাড়ি দিছে কিনা এখন আমরা জানি না, তবে ইখানো একটা রশি টান আছে ওপার থাকি ওপার পর্যন্ত, অউ জাগাত আওয়ার পরেউ নৌকা স্টার্ট অইযিবো। মানে ইখানো ওপার আর ওপারে দুই পারও মিলিয়া তারা একটা রশি টানাইছইন এবং অউ রশির কান্দাত আওয়ার পরেউ নৌকা বাইচ স্টার্ট। অলরেডি নৌকা বাইচ স্টার্ট অইযার, জাজে তার লাল পতাকা। হ্যাঁ, জাজে অলরেডি তার লাল যে পতাকা আছে, অউ পতাকা উপরে তুলছইন। তুলার পরেউ মূলত নৌকা স্টার্ট অইযিবো। তারা পূর্ণাঙ্গভাবে প্রস্তুতি নিরা, প্রস্তুতি নেওয়ার পরেউ মূলত তারার অউ নৌকা দ্রুত গতিতে হাতের ক্যাপাসিটির মাধ্যমে তারা খুব স্পিডে রকেট গতিতে তারা গন্তব্যকে পৌঁছাইবো, যেখানে পৌঁছাইলে মূলত তারা তাদের যে কাম, ওটা অইলো গিয়া কে ফার্স্ট অইলা, কে সেকেন্ড অইলা, ওটা নির্ধারণ রইবো। নির্ধারণর মাঝে সবচেয়ে ইম্পর্টেন্ট বিষয় অইলো গিয়া কে কিতা পাইবা। ইখানো দেখলাম যে হাজারো ধরনের পুরস্কার রইছে। এই পুরস্কারের মাঝে সবচেয়ে রোমান্টিক বিষয় অইলো গিয়া নৌকা বাইচ যারা করা, তারার মাঝে পুরস্কারটা সবচেয়ে বড় বিষয় না, সবচেয়ে বড় বিষয় অইলো গিয়া পুরস্কার পাওয়াটা। সো আমরা আজকে দেখিয়ার যে সুনাই নদীর পারো হাজারো মানুষ দাঁড়াই রইছইন এবং তাইন তাইন নৌকা বাইচ প্রতিযোগিতা দেখার লাগি পূর্ণাঙ্গভাবে প্রস্তুতি নিয়া বই রইছইন। আমি যে এক সংবাদ পাইলাম যে ইখানো আমার মামার শ্বশুর বাড়ি, তো শ্বশুর বাড়ি হিসাবে আমি যে বিষয়টা জানতাম পারলাম, এটা অইলো গিয়া যে আগে থাকিও বিভিন্ন জাগা থাকি মানুষ আইছইন, আইয়া খুব আরামসে কুটুম বাড়িত খাইরা মুরুগ টুরুগ মাংস টাংস দিয়া। আপনারা দেখরা বেশিরভাগ ইখানো মহিলা যারা আছইন, আমরার মা বইনাইন, তাইন তাইন নৌকা বাইচ প্রতিযোগিতা এনজয় কররা। And then another সাইডে আমরা আরো দেখিয়ার যে পুরুষ আছইন, ছোট ছোট বাচ্চাইন আছইন, সবাই মূলত এই ঐতিহ্যবাহী নৌকা বাইচ প্রতিযোগিতা অংশগ্রহণ করা এবং দেখা দুইটাও তারা ইখান থাকি দেখরা। সো আমরারে জানাইবা আমরার ভয়েস ঠিক আছে কিনা, আমরার কথাবার্তা আপনারার ভালা লাগে কিনা, কে কুন জাগা থাকি দেখরা, কুনুদিন নৌকা বাইচ প্রতিযোগিতা দেখছইন কিনা, ওটা আমরার লগে শেয়ার করবা। নৌকা বাইচ প্রতিযোগিতা আমরা যেটা জানি আদিমকাল থেকে, মানে যুগ যুগ ধরে এটা শুরু অইয়া আইছে। অলরেডি আমরা দেখিয়ার নৌকা বাইচ প্রতিযোগিতা শুরু অই গেছে। সাদিপুর এবং কারেঙ্গর বড়লেখা ও দুইটা নৌকা অলরেডি তারার প্রতিযোগিতা শুরু করি দিছে। দ্রুত গতিতে টান টান উত্তেজনা নিয়া, অলরেডি টান টান উত্তেজনা নিয়া নৌকা তাদের গতিবেগ চালিয়ে রকেট গতিতে তাদের গন্তব্যস্থানে পৌঁছানোর জন্য তারা অলরেডি রেডি। এবং আমরা যেটা দেখিয়ার খুব স্পিডে চলের এবং বইটার যে খেলা, মাঝি বাইয়া যাও রে, মাঝির যে খেলা, মাঝির খেলা দেখাটা খুবই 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 ইম্পর্টেন্ট। আপনারা ইখানো দেখরা মাঝির খেলা খুব, বিষয়টা খুবই খুবই লোকালি এবং খুব সুন্দর করিয়া যাইরা। একটু আস্তে চালাও। আপনারা দেখরা, বও, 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 বও না। খুব সুন্দর লাগে। আপনারা দেখরা বইটার যে জাদু, বইটার জাদুতে খুব স্পিড গতিতে দুইটা নৌকা টান টান উত্তেজনা নিয়া সামনের দিকে আগার। কে আজকে ফার্স্ট অইবা আপনারা নির্ধারণ করবা। ভিউয়ার্স, আপনারা কইবা যে কুন নৌকা ফার্স্ট অইতে পারে। ইখানো দুই ধরনের নৌকা আছে, একটা অইলো সাদিপুরর, আরেকটা অইলো বড়লেখা, দুইটাই বড়লেখার নৌকা। কুলাউড়া বড়লেখা, দুইটা মৌলভীবাজারের নৌকা। কুলাউড়া বড়লেখা, কে ফার্স্ট অইবা আপনারা কইবা। ও সাইডেরটা রকেট, ও সাইডেরটা সাদিপুর, দুইটা দুই সাইডের নৌকা। দ্রুত গতিতে টান টান উত্তেজনা নিয়া সামনের দিকে আগাচ্ছে দুই নৌকা। কে ফার্স্ট অইবা ভিউয়ার্স, আপনারার হাতে ছাড়ি দিলাম আজকে এই নির্ধারিত সময় গতিতে কে যাইবা আগে। খুব মজার গতিতে চলছে, গান হচ্ছে মাঝি বাইয়া যাও রে, অকল দরিয়ার মাঝে মাঝি বাইয়া যাও রে, আরো অনেক গান গাচ্ছে, ওরে নীল দরিয়া, ওরে নীল দরিয়া, সব ধরনের গান বাজনা বাজের মজা, ওয়াও, সেই লোল, ভিউয়ার্স, অসাধারণ গতিতে যাচ্ছেন। কার কি গতি দেখা যাক। ভিউয়ার্স, আপনারা কইবা এই মুহূর্তে যে নৌকা বাইচ প্রতিযোগিতা চলছে, এখানে সবচেয়ে ইম্পর্টেন্ট এবং টান টান উত্তেজনাপূর্ণ কোন নৌকাটা যাচ্ছে। এখানে রকেট, সাদিপুর, বড়লেখা দুই ধরনের নৌকা চলছে এবং কোনটার মধ্যে কি ধরনের আকর্ষণ থাকে এটা অবশ্যই আপনারা আমরা কইবো। অলরেডি একটা রশি পার হয়ে গেছে, আর একটা রশি বাকি রয়েছে। অলরেডি এক রশি যাচ্ছে তারা, আর এক রশি বাকি রয়েছে। এক মুরব্বী চাচা, মুরব্বী চাচা নৌকার মাঝে আঞ্জামারি ধরে রয়েছে। মুরব্বী চাচা অলরেডি নৌকাত আঞ্জামারি ধরিয়া তাইন জাজ নাড়াইরা, তাইন অইলা জাজমেন্ট এবং তানর ও দায়িত্বশীলের উপর নির্ভর করবো কোন নৌকা সবচেয়ে ভালো গতিতে, সবচেয়ে মজার গতিতে যায়। এন্ড আরো স্পিড দাও, আরো স্পিড, আরো স্পিড, আরো স্পিড। ওয়াও, লোল, সেই। ভিউয়ার্স, আপনারা এনজয় দেখানি লাগি দেখো হাজার হাজার দর্শক ওই মাঠো এবং দেখরা কোন নৌকা সবচেয়ে মজার গতিতে টান টান উত্তেজনা নিয়ে আজকের মাঠ কাঁপানো, আজকের সুনাই নদী কাঁপানো, মজার মজার গেম। সবার আগে আমরা ইঞ্জিনের নৌকা, তারার লগে পারা না। Viewers, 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 আপনারা দেখরা ইঞ্জিনের নৌকা, আমরার ইঞ্জিনের নৌকা, ও নৌকার গতির লগে পারেন না। আপনারা দেখরা ভিউয়ার্স, সবচেয়ে মজার গতিতে স্পিডে চলছে।